어제 제주와 성산에서 이상 고온 현상이 나타났습니다. 제주의 한낮 최고 기온 25도, 성산은 24.6도로 3월 기온으로는 역대 5번째와 2번째로 높은 것으로 기록됐는데요. 오늘은 기온이 더 올라 제주의 낮 기온이 26도까지 오를 것으로 예상됩니다. 기온이 크게 오르면서 대기는 한층 더 건조해졌습니다. 현재 제주도 북부와 북부 중산간, 동부와 산지를 중심으로 습도가 35% 아래로 떨어지면서 건조특보가 발효 중인데요. 고온 건조한 날씨 속에 공기질까지 답답합니다. 현재 제주의 초미세먼지 농도는 나쁨 수준을 보이고 있고 여기에 황사까지 유입되면서 공기가 더 탁해지겠습니다. 이 먼지도 먼지지만 바람까지 강하게 불고 있습니다. 초속 20m 안팎의 순간 돌풍이 관측되고 있는데요. 건조한 날씨에 강풍까지 더해지면서 작은 불씨가 큰 불로 번지기 쉬운 상황입니다. 화재 사고 없도록 계속해서 불조심해 주셔야겠습니다. 오늘 하늘엔 가끔 구름이 지나겠고요. 자세한 지역별 기온 살펴보시면 현재 제주는 15도, 서귀포는 13도로 출발해 한낮에는 제주 26도, 성산은 24도까지 오르겠습니다. 오늘 바다는 잔잔하겠습니다. 전 해상의 물결이 2에서 2.5m까지 일겠습니다. 공항 날씨입니다. 현재 인천과 광주는 저시정 경보가 내려져 있습니다. 이곳 항공편 이용객들은 사전에 운항 정보 확인하셔야겠습니다. 내일 늦은 오후부터 금요일까지 비가 내리겠는데요. 비가 그치고 금요일부터는 기온이 내려가면서 평년 수준을 밑돌겠습니다. 날씨였습니다.